샵 위급, 응급환자, 임시응급처치 -3, 약하고 비효율적인 기침, 말하거나 소리를 낼 수 없음, 호흡 곤란 증가 고음의 쌕쌕거림, 입술과 귓불의 파란색, 숨이 막히는 사람이 공기를 폐로 옮기려는 극도의 노력, 가능한 몸부림치는 움직임, 3도 또는 심각한 화상은 즉각적인 치료가 필요합니다. 깊은 화상 또는 광범위한 화상, 특히 뜨거운 액체나 불, 전기 또는 부식성 화학물질과의 접촉으로 인한 화상은 즉각적인 의료 지원이 필요합니다. 3도 화상의 징후는 즉각적인 통증의 부재, 신경말단이 파괴됨, 흰색 및 또는 타는 것입니다. 이러한 화상은 그 자체로 생명을 위협할 수 있는 심각한 쇼크를 유발합니다. 심각한 화상의 경우 해야 할 일, 응급의료 서비스에 전화하십시오. 조직이 부풀어 오르기 전에 반지, 팔찌, 벨트 및 신발과 같이 달라붙지 않은 꽉 조이는 옷을 제거하십시오. 손상된 조직을 제거하거나 물집을 터뜨리려고 하지 마십시오. 다음과 같이 깨끗하고 마른 드레싱으로 느슨하게 덮으십시오. 거즈, 손수건, 베개딥 또는 스트립으로 시트. 다음과 같은 가정요법을 적용하지 마십시오. 연고 및 방부제로 다친 팔이나 다리를 들어올리고 지지하기 가슴보다 높다. 찬물을 뿌리지 마십시오. 인공호흡을 할 준비를 하거나 필요한 경우 CPR, 자격이 있는 경우 사상자를 따뜻하게 유지하기 위해 깨끗한 시트와 담요로 덮습니다. 의학적 도움이 지연되면 소량씩 자주 대체할 화상이 광범위한 경우 차가운 음료수 유체 손실, 질식, 하임리히법, 질식은 크리스마스 저녁 식사를 즐기거나 커피와 쿠키를 마시며 친구들과 이야기를 나누거나 팝콘을 우적우적 씹으면서 구기 경기를 응원할 때 가장 즐거운 환경에서 자주 발생합니다. 일반적으로 좋은 강한 기침은 목에 걸린 것을 풀어주며 얼굴이 약간 붉어지고 눈물이 나며 목이 아프고 약간 당황할 수도 있습니다. 그러나 음식 조각이나 팝캔 탭과 같은 작은 물체가 목구멍, 기관에 박히면 폐로 가는 공기가 부분적으로 또는 완전히 차단되는 경우 호흡 곤란과 산소 부족이 빠르게 발생할 수 있습니다. 기침으로 물체를 제거할 수 없으면 사망이 빠르게 뒤따를 수 있습니다. 숨이 막히는 사람은 1에서 2분 안에 의식을 잃고 심장마비를 겪을 수 있습니다. 질식 사망의 상당 부분, 좋은 매너와 사회적 조건에 의해 유발되기 때문에 발생합니다. 질식하는 사람은 기도를 비우려고 노력하면서 사생활을 추구합니다. 많은 사람들이 화장실에 갇혀 죽는다. 숨이 막히는 사람은 다른 사람이 있는 방을 절대 떠나서는 안 됩니다. 그 사람이 떠나면 잠재적인 구조자가 따라와서 필요한 경우 도움을 제공해야 합니. 1976년까지 질식한 사람을 돕기 위해 의학적으로 권장되는 두 가지 방법이 있었습니다. 오늘날의 전문가들은 이러한 오래된 방법을 모두 비효율적이고 심지어 위험하다고 생각합니다. 아직도 많은 사람들이 숨이 막히는 사람에게 세게 등을 때리거나 술을 마시거나 빵 한 조각을 먹도록 권유합니다. 이러한 선유의 기술은 물체를 더 아래로 밀거나 더 크고 더 위험한 막힘을 만들 수 있습니다. 기침의 효과를 시뮬레이션하는 횡격막 아래에 빠르고 위쪽으로 밀어내는 하이밀리치 기동은 이제 질식하는 성인이나 1세 이상의 어린이를 돕는 가장 안전하고 효과적인 방법으로 널리 인식되고 있습니다. 일련의 복부 추력으로 물체를 기도 밖으로 밀어냅니다. 그러나 기술을 안전하게 수행하려면 적절한 훈련이 필요합니다. 모두가 이 생명을 구하는 방법을 배워야 합니다. 숨이 막히지만 여전히 적당한 힘으로 말하거나 기침할 수 있는 사람은 격려하고 안심시켜야 합니다. 그러나 불필요한 손상을 입힐 수 있는 하임리히 요법의 대상이 되지 않음. 그러나 호흡 능력이 거의 또는 전혀 없는 사람은 즉시 도움이 필요합니다.
산소 부족은 몇 분 안에 뇌에 손상을 주므로 구급차를 기다리는 것은 안전하지 않습니다. 1세에서 8세 사이의 어린이에게는 수정된 버전의 하임리히법이 사용됩니다. 아래 참조. 1세 미만의 영아에게는 등 두드리기와 흉부 압박을 사용합니다. 아래 참조. 질식 피해자가 말을 할 수 없거나 의식을 잃거나 파란색으로 변하기 시작하는 즉시 긴급 구조를 요청하십시오. 질식을 위해 해야 할 일, 그 사람에게 숨이 막히나요? 라고 물어보십시오. 그 사람이 여전히 숨을 쉬고 소리를 낼 수 있다면 그냥 안심시키고 그 사람과 함께 있으면서 기침을 심하게 하도록 격려하십시오. 하임리히법. 의식이 있는 사람에게 구명기술을 수행하기 전에 구조자는 동의를 얻어야 합니다. 피해자에게 물어보세요. 괜찮으세요? 도와드릴까요? 동의를 받으면 고개를 끄덕이면 됩니다. 하임리히법을 시행할 수 있습니다. 성인과 1세 이상의 어린이에서 기도를 청소하는 데 사용되는 4가지 기본 하이밀리치 단계는 다음과 같습니다. 뒤에서 피해자의 허리에 팔을 감습니다. 한 손으로 주먹을 쥐고 엄지손가락을 집어넣지 말고 바깥쪽으로, 주먹의 엄지손가락 쪽을 질식 환자의 복부, 흉곽 훨씬 아래, 배꼽 바로 위에 대십시오. 다른 손으로 주먹을 잡고 빠르게 위로 밀어 올리면서 피해자의 복부, 배꼽 바로 위를 누르십시오. 강력한 기침을 시뮬레이션하고 있음을 기억하십시오. 물체가 추방될 때까지 밀어내기를 반복합니다. 부상자가 의식을 잃으면 부상, 특히 머리 부상을 방지하기 위해 가능한 한 부드럽게 땅에 떨어지게 하십시오. 즉시 구급차를 불러야 합니다. 의식을 잃으면 뇌와 심장이 빠르게 손상될 수 있기 때문입니다. 첫 번째, 응급 의료 지원을 기다리는 동안 훈련된 구조자는 의식이 없는 질식 환자에게 하임리히 기술을 수행할 수 있습니다. 부상자가 누워있을 때 원칙은 동일하지만 기술이 약간 다릅니다. 혼자 있을 때 숨이 막히는 사람은 표준 하임리히 기술의 2에서 4단계를 손으로 위로 밀어 올리거나 고정된 수평면에 기대어 스스로 수행할 수 있습니다. 체중을 사용하여 상향 추력을 생성하고 몇 가지 추가 단계가 필요합니다. 초커가 앉으면 의자에 따라 그 자세로 동작을 함으로써 시간을 절약할 수 있습니다. 초커가 어린아이라면 뒤에 서기보다는 무릎을 꿇을 수 있습니다. 만약 테이블 가장자리, 의자 등받이 또는 난간과 같은 물체를 사용하여 빠르게 가장자리에 대고 상복부를 누르거나 상향 추력, 자신에 대한 하임리히법, 의식이 없는 사람에 대한 하임리히법, 초커가 너무 임신했거나 비만이어서 복부 밀어내기가 불가능할 경우, 팔을 겨드랑이 아래로 통과시키고 가슴 위쪽에서 운동을 하십시오. 하임리히법을 받은 사상자는 피할 수 없는 내부 손상을 일으킬 수 있으므로 가능한 한 빨리 치료를 받아야 합니다. 막힘은 1분 이내에 또는 하이밀리치 기동을 수행하여 제거할 수 없거나 초커가 기침하거나 말을 할 수 없거나 의식을 잃을 경우 제거할 수 없습니다. 목이 막힌 사람과 함께 있는 동안 다른 사람에게 전화를 걸도록 하십시오. 질식하는 영아는 등을 막고 가슴을 쳐야 합니다. 하이밀리치 방법은 1세 미만의 유아에게는 권장되지 않습니다. 대신 캐나다 적십자사, 심장 및 뇌졸중 재단, 세인트 존 구급차는 등 타격과 흉부 압박을 권장합니다. 질식하는 영아가 다리를 절거나 의식을 잃으면 즉시 응급 의료 서비스에 전화하십시오. 영아의 질식에 대한 응급처치, 가슴의 움직임을 찾고, 듣고, 코와 입에 귀를 대고, 뺨에 대고 숨 쉬는 것을 느끼십시오. 여전히 숨을 쉬고 울 수 있는 영아는 안심시키고 자연스럽게 기침하도록 해야 합니다. 아이의 등을 두드리지 마십시오. 유아가 숨쉬기, 기침, 울기 능력이 거의 또는 전혀 없거나, 그리고
또는 아이가 파랗게 되거나 절뚝거리면 누군가 응급 의료 서비스를 부르도록 하십시오. 그 사이에 응급처치를 시도합니다. 영아의 얼굴을 아래로 향하게 하여 다리를 받치거나 머리를 몸통보다 낮추고 팔 위에 걸터 앉습니다. 배달하다. 질식하는 영아를 위한 응급처치. 응급의료 서비스에 전화하는 동안 아기의 얼굴을 아래로 향하게 하고 몸통보다 낮은 위치에 놓고 가볍게 두드린 다음 아기의 얼굴이 위로 향하게 하여 무릎이나 단단한 표면에 목을 손으로 받치고 흉부 압박을 시도하십시오. 영아의 견갑골 사이를 4번 치십시오. 더 큰 유아는 무릎 위에 눕힐 수 있습니다. 막힘이 완화되지 않으면 머리를 몸통보다 낮게 유지하면서 영아의 얼굴을 위로 하여 팔이나 단단한 표면에 눕히십시오. 두 손가락만 사용하여 흉골의 4번이 빠른 흉부 압박, 추력을 실시합니다. 손가락은 유두 사이 중앙에 위치해야 하며 유두선 아래에는 손가락 1개 정도 너비가 있어야 합니다. 백스랩과 흉부 압박 후에도 여전히 막힌 부분이 있으면 아기의 입을 벌립니다. 엄지손가락을 혀 위에 대고 손가락으로 아래턱을 감쌉니다. 이물질이 보이면 손가락을 옆으로 쓸어 부드럽게 조심스럽게 제거하십시오. 유아의 경우 절대 목구멍에 손가락을 찌르거나 볼 수 없는 장애물을 손가락으로 쓸어 넘기지 마십시오. 이렇게 하면 물체가 더 아래로 밀려날 수 있습니다. 경련이 일어나는 동안 사람들은 땅에 쓰러지고, 경직되고, 뒤로 구부러지고, 입에 거품을 물고, 제어할 수 없는 갑작스러운 움직임을 보이고, 의식을 잃을 수 있습니다. 고열이 있을 수 있습니다. 경련을 위해 해야 할 일, 환자를 제지하거나 치아 사이에 아무것도 넣지 마십시오. 발작 중에는 마실 것을 주지 마십시오. 단단하거나 날카로운 주변을 치우십시오. 사물, 꽉 조이는 옷, 특히 주변을 느슨하게 하십시오. 목, 가슴 또는 허리. 경련이 멈추면 회복 위치에 있는 사람, 추우면 따뜻한 담요나 코트로 덮으세요. 뜨거우면 여분의 옷이나 덮개를 벗기고 미지근한 물로 스펀지로 닦으십시오. 필요한 경우 인공호흡 또는 CPR, 자격이 있는 경우를 실시할 준비를 하십시오. 응급 의료 서비스를 요청하십시오. 점.